오늘은 무편집 영상을 다운받는 법을 알아볼 거예요. 일단 유튜브에 들어가 주세요. 그 다음 무편집 영상에 들어가 줍니다. 그 다음 공유 버튼을 눌러주세요. 그 다음 링크 복사 버튼을 눌러줍니다. 그 다음 스토어에 들어가 주세요. 그 다음 튜브 다운로드를 검색한 후 설치한 뒤 들어가 줍니다. 그 다음 클립 복사 버튼을 눌러줍니다. 자세한 건 영상 참고 부탁드리겠습니다. 그 다음 다운로드 버튼을 눌러주세요. 그 다음 영상을 다운로드한 후 영상이 잘 다운로드 됐는지 확인해주세요. 그러면 끝입니다. 안녕히 계세요.